จามปิดจามแปดอยู่บัดนี้ ไป ขึ้น ไปหาเห็ดครับพี่น้อง ช่วงบ่าย หลังจากพากันออกเนาะ สวัสดีครับ ต้นกับกรบ้านดงหนองไปครับพี่น้อง สำหรับมื้อนี้ ว่าต้นบ่าวกรกับสิพาพ่อแม่พี่น้อง เข้าป่าเลาะหาเบิ่งเห็ดเด้อครับ มากับไอ้กรกับน้องลูกดิกครับ ไอ้กร สวัสดีครับ ไป อุ้ย นี่ ต้นพันสาด เขามาพ้อต้นพันสาดแล้ว ต้นไม้มีพิษครับพี่น้องนี่ กำลังป่านี่หลายหลาย ออกเป็นดงเลยเด้อครับ ออกเป็นดงแต่ละอ้าย ผัดไข่ ผัดไข่ นี่เห็ดมันปูเด้อพี่น้อง เห็ดมันปูน้อยเนาะ เห็ดมันปูไทยนี่แหละครับ อันบางป่าก็บ่มีเด้อพี่น้องจังซี่ เห็นพี่น้องเพิ่นถามอยู่ว่าเห็ดอีหยังกินได้อยู่บ่ สีชมพูนั่นเห็ดอีหยังน้อนั่นน่ะ เห็ดมันปู ไปเฮ็ดยำเป็นยำวุ้นเส้นก็ได้เด้อครับ ไปยำใส่ยำวุ้นเส้น มันหลายแท้อ้าย เห็ดมันปูกำลังออกพี่น้อง ช่วงออกหลายๆนี่พี่น้องมันก็ อันเก็บไปอันนี้นะพี่น้อง ไปเฮ็ดส้ม ส้มเห็ดนะครับ เพิ่นเคยเฮ็ดกินเนาะ ส้มเห็ดมันปู ออกอยู่ในอุ้มพี่อ้าย โอ้ บ่ค่อยถืกขี้ดินปานใดเด้อ งามอยู่เด้อ ใครว่า ดินครับ เบิ่งหวานตัวนี้อ้าย เบิ่งหวาน แต่ว่ามันดอกน้อย มันปูเหลืองครับ อันนี้ก็มันปูคือกันเด้อครับ แต่เป็นสีเหลืองเนาะ ทางบ้านบ่าวต้นน่ะ สีเหลืองจะหายากกว่าสีชมพูครับ เก็บเร็วเนี่ย เอายุงหลาย ดอกนี้ เป็นหยังมาคุมกันนี่ เบื้องหลังด้วย นี่เห็ดเผิ่งอันนั้นดอกนึงนี่หั่น เห็ดเผิ่งเขากำ เห็นไป เห็นไหม เห็นไป เห็นแล้ว เอาบ่ล่ะ บ่เอา ผึ้งตองครับ จังไดจังไปออกเลย ว่าจังไดจังไปออกอยู่อันเงาเขาเกิดอยู่ แต่ไปแนมบ่เห็น เห็ดผึ้งตรงนี้ เห็ดเผิ่งก็มี อ๋อ เห็ดฟังพุ่น ตรงนั้นเห็ดอะไร ใช่ เห็ดกบเนี่ย มันเห็ดอยู่บ่เพิ่น เห็ดเผิ่งขาลายตัน คือขาลาย ซึ่งหางขึ้นก็มี ไข่เขียวก็มี ออกใกล้ๆ กันครับ โอ้ ใหญ่นะ พึ่งหวาน บัว นี่ดอกบักอื้อกัน ดอกบักอื้อ เห็นปะ ใช่ เห็ดผึ้ง ผึ้งหยัง ขี้จั่ว ขี้จั่ว มื้อเช้าสาวรัดเพิ่นไปได้บักหลายหนึ่งพี่น้อง เกือบเต็มกะต่า อันนี้บ่าวต้นมารอบบ่ายเนาะ รอบเช้านั้นคาอาบน้ำหมาอยู่พี่น้อง หมาหลายโต อาบน้ำหมา ทำความสะอาดหมาอยู่พี่น้อง เพราะว่าบ่ได้อาบโดนแฮงเนาะ มันก็ได้กลิ่นล่ะ แล้วก็มีอันธุระนำช่วงเช้านะครับ ก็เลยบ่ได้มา เอาเบิ่งไปหาไปตื่มกันกับสาวรัดเนาะ ช่วงบ่าย ฟ้ากะฮ้องแล้วเด้อพี่น้อง ทางพุ้น ฮึมฮำฮึมฮำอยู่ ก็ มองแล้วยุบแล้วย่อมเนาะ ออกมาหลาย เห็ดก่อนได้ครับ เห็นเห็ดไปอ้าย เห็ดเผิ้งกับเห็ดกอไหม เห็ดเผิ้ง นี่ นี่ นี่เห็ดกอ นี่ นี่ นั่งออกอยู่รอบบ่นี่อ้าย มื้อนั้นก็ได้ไปหลายดอกอยู่เด้ ได้เกียงหอมแม่นอยู่เด้ ถูกครับ กำลังออกมันล่ะ กำลังออกอีหลีล่ะอ้าย ดอกน้อยอยู่ นี่กำลังขึ้นล่ะ ย่างช้าๆ เอาครับ เพราะว่ากะสันย่างผ่านเทื่อๆ เลย ค่อยๆ ย่องเอานี่แม่ ยังไปลักของเขานี่ ให้เจ้าย่อง ย่องให้เบิ่ง ย่องจั่งใด เอาย่องจั่งซั่นนะ ว่าแล้วบ่อ้าย คาบงู ฮะ คาบงู คาบงู ใช่ หลายวัน อ๋อ นานแล้ว จนผุพังเบิดแล้วนะ ของแท้บ่งวดนี่ โอ้ มีพ่อของแท้พี่น้อง ป๊าด เผิ้งสาดดอกบักใหญ่นึง เอ้า เก็บไว้ เผิ้งดำครับ กอกครับ เนี่ย แม่น นั่นแหละ เห็ดนั่นแหละ เห็นบ่ เห็นดอกบักอึบ่ ดอกบักอึ หวานครับ สองดอก ดอกใหญ่หลายเศร้าก็สิบ่ถืก เดี๋ยวตู้ใหม่เก็บไว้ตรงนี้ก่อน ฮะ อิหยังก็ ตู้ใหม่เก็บไว้ตรงนี้ อิหยังก็อ้าย ก็ใส่ตู้มาเก็บ เก็บให้ใจได้ก่อน อ๋อ เพิ่นพ้อเห็ดไว้แล้ว เอาต้นอื่นเพิ่นมาเก็บเห็ดตรงนี้ เพิ่นหลงแล้วติล่ะบัดนี้ อยู่แถวต้นไม้นี่บ่ ก็ได้ เห็ดพุงหมูบ่ จะว่าจะพ้อ หลงเห็ดแล้วบัดนี้ หึ อิหยัง เขาบ่ได้ว่าหยัง เพิ่นหาพ้อแล้วพี่น้อง ว่าฮอยเขาเจ้าเคลียร์ไหมอ้าย เอาไหม เก็บไหม ฮอยเขาเจ้าเคลียร์จะเป็นเวิ้งๆ อยู่ อันนี้คือมาออกนำก้นเขาดอก ไม่ได้ฮอยเก่าเขา นี่ยังไง เผิ้งขาลาย เผิ้งขาลาย ออกนำกันเนาะ ได้บ่ ได้เปล่า ไม่ได้หรอก โอ้ย บ่ได้ เฒ่าแล้ว ก็ นี่ก็ได้อยู่ หวาน มันเป็นใบใหม่ไหม ดำปี๋ เออ ดำปี๋อยู่ เห็ดเผิ่งหลังนกขุ่มครับ ไม้เห็ดปวกบ้าน ใช่ โอ้ย มันในตอพุ่นพี่น้อง เอาตอนกันแนมหาอยู่ เอา พระเจ้าคือบ่เอา เห็นบ่ โอ้ย เห็ดเผิ่งขาลายเลย นี่เขาเจ้าเตะบ่ เอาไม่ได้แล้ว อ๋อ เฒ่า ว่าอยู่ เอาไว้ เอาไว้ มาแต่ไสน้อ ดกดิก มาแต่ไส ฮะ นี่ดอกมันเป็น ใส่ ให้เพิ่งสาดบ่ ดกดิกเพิ่นมาเพิ่นกะเที่ยวป่าแหละพี่น้อง ย่างไป วันนี้เพิ่นกะมาถ่าอยู่รถคือเก่า ดอกหนึ่งจั่งซี้ครับ นั่นแหละกะวนเก็บแถวนี้แหละ วนไปวนมากะพอ เก็บเอาเลย โอ้ ผม แม่นหยังจะว่า น่าเลิก เออ น่าเลย เพราะว่าถ้าเจ้าสิตอบเห็ดดิน สีออกม่วงๆ เออ ว้าว ขาดำ ปวกขาดำครับ ขาดำ ปวกขาดำ ลึกนะ กินหอยเด้อ ลูกดิก ขึ้นหลังนกคุ้มครับ ไปเกี่ยวครับ เพิ่งปลูกครับ สองดอก ยุงเขาดัง อาด ขาวอ่องตองแต่ หนอน หนอน แมงบ่งกันนะ หนอนเลย เพิ่งก่อนครับ กรอบครับ ไป สมเหมาะสมควรนั่นแหละพี่น้อง ใช้เวลาประมาณ 2 ชั่วโมงกว่าๆ เดี๋ยวอยู่ตอนหน้าเฮาพู้น ก็ได้ไปเติมกันกับสาวหลัดเนาะ ยังไง น้ำ เหยียบน้ำ บ่แม่นตั้งแต่ไปหาหน่อไม้พุ้นบ่ นกดิกมันว่าจะสิมีแนวกินให้มัน อันนี้หางถ่าแล้ว เอาน้ำออกจากรองเท้าซื่อๆ ดอกดุกดิก เอา เดี๋ยวสิพากันเดินทางกลับบ้านแล้วเนาะครับเนาะ ย่างออกมาหารถล่ะ โอ้ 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 ว่าแม่นสิล้ม มาเบิ่งเห็ดเฮาครับ ก็ได้กินได้อยากอยู่ครับพี่น้อง บ่หลายดอก ได้แกง ถ้าเอาไปแกงก็ แกงหนึ่งก็สิได้ประมาณถ้วยใหญ่ๆ ถ้วยหนึ่งเลยพี่น้อง นี่ ถ้าแม่นเฮียนบ่าวต้นกินแกงส่ำนี่ก็อิ่มเบิดเฮียนเลยเด้ครับนี่ ของสารัดอีกอยู่เฮียนนำ ได้ยินว่าจะไปลองเฮ็ดอันนี้เบิ่งแหมอ้าย เฮ็ดเมนูก้อย ก้อยเห็ดอันอิหยังก็ล่ะ เห็ดเผิ้งขี้จวก พอดีล่ะ กินนำกันเด้ออ้ายเด้อ ไว้ถ้าไปตดแข่งกัน เห็ดเผิ้งขี้จวก ถ้ากินหน่อยเพิ่นก็จะตดนะพี่น้อง ถ้ากินหลายเพิ่นก็จะขี้จวกเนาะ ตามชื่อนั่นแหละ กะตะกี้มันออกบ่หลายนะ เวลาเฮาเอาไปแกงอยู่เฮือนนี่ ลุงนาคจอง อีแม่จอง เพราะว่าถ้ากินแล้วแล้วมันก็จะแบบว่าระบายดีๆ น่ะนะพี่น้อง เออ จะระบาย แม่น ก็จะพากันแย่งกัน ตอนนี้มันออกหลายแล้วแหละ บ่ได้แย่งแล้วล่ะบัดนี้ มื้อแลงจั่งค่อย สารัดเพิ่นจั่งค่อยสิไป อิหยังก็ค่อยว่าหั่นแหม ก้อย ก้อย เออ ก้อย จั่งค่อยจะไปก้อยเนาะ จั่งค่อยจะไปกินข้าวแลงนำสารัดเด้อพี่น้อง ลอง ฟ้าฮ้องมาตั้งแต่เฮาเข้าแต่แรกๆ พุ้น สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ล่ะครับ ไว้พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ สวัสดีครับ เอาเก็บอยู่ไสนี่อ้าย โพนทราย เออ พิกัดอันป่าอำเภอโพนทราย จังหวัดร้อยเอ็ดพี่น้อง ป่าใกล้ๆ บ้านเนาะ ไป กลับแล้ว